기침 전국여성선교연합회가 지난 19일 전주 새소망교회에서 구국기도회를 개최하고 나라와 다음 세대 그리고 군선교 등 다양한 기도 제목을 두고 뜨겁게 기도했습니다. 하나님을 사랑하는 대한민국 되게 하소서란 주제로 열린 구국기도회는 기독교 한국침례회 증경총회장 박종철 목사가 설교를 전했으며 박종철 목사는 마태복음 26장에 나오는 옥합을 깬 여인처럼 우리도 주님께 기억되는 삶을 살아야 한다고 말했습니다. 또한 나라가 위태로운 상황에서 교회는 깨어 있어야 한다고 강조하며 나라의 안정을 위해 함께 기도하자고 덧붙였습니다. 이날 기도회를 인도한 백순실 총무는 한국교회 신뢰도 조사에서 많은 국민들이 한국교회를 신뢰하지 못한다고 답하는 지금의 현실을 자각한다며 이와 더불어 저출산으로 인한 인구 절벽의 위기에 처한 나라를 위해 지속적으로 기도해 나가자고 밝혔습니다.